హాయ్ ఫ్రెండ్స్, ఇప్పుడు మీరు చూస్తుందొచ్చేసి హోమ్ థియేటర్ సబ్‌వూఫర్ అనమాట. సో, ఇదొచ్చేసి పని చేయట్లేదని చెప్పేసి కస్టమర్ అయితే మన దగ్గర తీసుకురావడం జరిగింది. మనం అయితే ఓపెన్ చేసి చూసాం. ఓపెన్ చేసి చూసిన వెంటనే అందులోంచి అయితే ఈ క్లిప్పు అదేవిధంగా రబ్బర్ బ్యాండ్ అయితే బయటకొచ్చినాయన్నమాట. సో, అప్పుడే మనకైతే అర్థమైంది ఇదొచ్చేసి ఎలకల పని అని చెప్పేసి. అదే పాటు వైర్స్ అయితే కొరకడం అయితే జరిగిందనమాట. సో, కంట్రోల్ వైర్స్ అయితే కొరికేసింది. అందువల్ల మన హోమ్ థియేటర్‌లోంచి అయితే అవుట్‌పుట్ రావట్లేదు. ఫ్రెండ్స్, ఎప్పుడైనా సరే హోమ్ థియేటర్ అనేది పక్కన ఎప్పుడు పెట్టేయకండి. ఎందువల్లంటే గనక ఈ ఎదర ఊపర్ హోల్ ఏదైతే ఉందో ఇందులో నుంచి అయితే ఎలకలనేవి లోపలికి పోయి మొత్తం ఖరాబ్ అయితే చేయడం జరుగుతుందనమాట. ఓకే. సో, వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అట్లాగే మరింత ఇన్ఫర్మేషన్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి.